ทุกวันติ๊ดเหมือนกั๋นเนาะ บอกแม่โทรมา ปี้โทรมาเน่อ ครับ ครับ เจริญปอน ครับผม เจริญปอน ครับ เจริญปอน เจริญปอน เอ้า อำสายน้ำบุญมาเนี่ย เอา เจริญปอน นมัสการครับ ท่านพระครู อันหลวงพ่อ หลวงพ่อดอยสะเก็ด ครับ ครับผม โอเคครับ ฟังอยู่นะครับ ฟังอยู่เนาะ ชัดเจนก่อหลวงพ่อ 104.5 อยู่ครับ เออ 104 นะแม่นะ ปอเนาะ หลวงพ่อเนาะ ครับ เดี๋ยวอาจจะไป แวะไปนู่น 89.5 ต่อนะมั้งครับ อ๋อ กะเดหลายปาเต้เน่อ เน่อ กะเดปุจจาเตศธรรมอยู่เน่อ โอ้ บุญมานี่ ครับ มา ขอบคุณหลวงพ่อเน่อ ครับ กราบนมัสการครับผม กราบไหว้สาครับ เจริญปอน เอ้า มา เอ้า เจริญปอน ไหนๆ มาแล้ว เอ้า ไหว้สาเจ้า อยู่ตี้ไหน แก้วบ้านแม่ฮาว ห้างฉัตรเจ้า แม่แก้ว แม่แก้ว แม่ฮาว แม่ฮาว แม่แก้วว่าจะได้ ลำปาง เจ้า ลำปาง ลำปาง ปี้น้องลำปาง เจ้า เดี๋ยวจะรอฟังธรรมเจ้า เออ ยินดีนะแม่เน่อ เอาคนน้อยนะ เจ้า เอ้า ว่าจะปิด เจ้า ตรงนี้ เอามา มา เอา เจริญปอน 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 ฟังกั๋น เจ้า ฟังอยู่เน่อ นี่แม่หยังหา มาจากเชียงโฮมเจ้า บ้านแม่ตาใน อ๋อ แม่ต๋า แม่ต๋าเนาะ เจ้า อ๋อ เจ้าผม ไหว้สาเจ้า อ๋อ เจริญปอนหา มานี่หมอมา เอ้า เอ้า มาเสี้ยง เอ้า เจริญปอนนะ บ่ปิดอะ เจ้า ไหว้สาเจ้า อยู่ห้วยบัวขาม พระอาจารย์ แม่บัวขามเจ้า เออ แม่บัวขำ เจ้า อ๋อ ฟังธรรม โอเค เนาะ แม่บัวขามฟังธรรมเน่อ ยินดีเน่อ เจ้า เอ้า สุดท้ายตัดนี่ปอละ เอ้า เอา ปอ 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 เดี๋ยวก็โทรมาเน่อ ปิดก่อน ปิดก่อน ปิดก่อนเน่อ ศรัทธาจะบ่ว่าหื้ออาตมาภาพเนาะ ขอบคุณปี้น้องศรัทธาญาติโยม จะไปว่าหื้ออาตมาภาพเน่อ ตี้ปิดไป ถ้าบ่ปิดไป อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ก็อาตมาภาพก็จะเตศน์ธรรมปุ๊ดเกิ่งปุ๊ดก๋าง ตังใดก็จะดีเอานะเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้อาตมาภาพมาขวายอะ ก็ศรัทธายังติดต๋ามต๋ามตวย ก็แม่จันทิพย์ อำเภอเมืองเจียงใหม่ เกตการาม แม่ศรีธร ชัยปราการ แม่บุญกัดก้อมเนี่ย กัดก้อมกัดน้อยๆ หน้าวัดยางกวงหั้น แล้วก็แม่ฟองแจ้ห่ม แล้วก็แม่นี่อยู่ตี้ปู๊น แม่อายนะ แม่จันโสม เอา ญาติโยมอยู่แปงสองดอยเต่า อนุโมทนาสาธุเน่อ อนุโมทนาสาธุ ป้อน้อยบุญปั๋นฝาง แม่ศรีไพรดงฤๅษี แม่แจ่ม แม่ล่า แม่ล่าเน่อ โอ้ ขอบคุณแม่ล่า บ้านต้าผา แม่สายทอง ห้วยกาญ ป้อบุญธรรมโป่งหนอง หลวงป้อดอยสะเก็ดนะ หลวงป้ออาตมาภาพก็จะฟังตัง 104 ปะกั๋นแล้ว เปิ้นเป๋นไทยอะไรทำไม แม่แก้วลำปางแจ้ แล้วก็แม่ต๋าแจ้ห่มเน่อ กับแม่บัวคำเวียงหนองล่องสุดท้าย แต่บ่าเดี่ยวเข้ามาแล้วโละ อาตมาภาพปิดไปได้ ศรัทธาญาติโยม อันนี้สายต๋อนเจ๊า ส่วนศรัทธาญาติโยมตี้โทรต๋อนเจ๊านี่แหละ ภาคเจ๊าในภาคนี้และสายๆ ใก้ 7 โมง ก็เฮาก็จะเปิดแหมกำ อันนั้นรวมเน่อ ตันใผตันมันเน่อ ต้าน ผอ. เกยฟังฮะ ก็ เออ จะมีใผฟังหาอะ ขวายก็ดี เจ๊าก็ดี อาตมาภาพยกมือ 10 นิ้วขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด กำอู้กำจ๋าอาตมาภาพจะอาจจะผิดพลาดไปก็ขอสุมาอภัย สำหรับต่อไปนี้เป๋นรายก๋านมรดกธรรมกำเมือง อี่ป้ออี่แม่ศรัทธาญาติโยม ธรรมกำเมืองในต๋อนเจ๊านี้ก็ได้ฮับเป๋นเจ้าภาพก็คือแม่เพน ขาวเตี้ย ได้เป๋นเจ้าภาพร่วมกับนายอเนก นางจินตนาพร ชัยกวิน แม่เพน ขาวเตี้ย เปื้อทำบุญอุทิศส่งกุศลหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และนายอเนก นางจินตนาพร อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมไป ก็ขอบุญกุศลตี้น้ำธรรมกำสอนตี้อาตมาภาพตี้จะได้เตสน์นี้มีจื้อว่า มีธรรมจื้อว่ามณีจันตะกุมารไขแสง ผูกถ้วน 11 เนี่ย วันติ๊ดตี้แล้วเฮาได้เสนอมาเถิงผูกถ้วน 10 ต้านตังหลาย โอ้ ก่ำลังม่วนก่ำลังงานอยู่ต้านตังหลาย หลังจากตี้เจ้ามณีจันตะไปตวยเอานางพรหมปานนะ ติ๊ดตี้แล้วเนี่ยนะ ไปตวยเอานางพรหมปานมา ตี้เมืองยักษ์ ยักษ์เปิ้นก็ได้หื้อ เอาลูกแก้ววิเศษหื้อกับเ เจ้ามณีจันตะปิ๊กบ้านปิ๊กเมือง ต้านตังหลาย ปิ๊กบ้านปิ๊กเมืองมา โอ้ ปิ๊กมาเถิงบ้านเถิงเมืองแล้ว ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม มาปิ๊กมานะ อ้าว พญามณีจันตะกุมารไขแสงปิ๊กมาเถิงบ้านก็หันว่าแม่เปิ้นน่ะเฒ่า แม่เปิ้นแก่ แม่เปิ้นเฒ่าเปิ้นแก่ คนตางในเมืองมันแก่หมดลอ เอ๊ะ เปิ้นว่า มหายายักษ์ก็เลยเอาแก้ววิเศษ เฮาใค่ลองผ่อเองอะ เจ้ามณีจันตะก็เลยลองอะ ต้านตังหลาย เอ้า กูจะเอาแก้ว ลูกแก้วตี้พญายักษ์ ป้อพญายักษ์เอาหื้อ ก็เลยเอาไปแจ้น้ำเหมือนกั๋น เปิ้นบอกว่าอย่างอี้ลอ คนได้อาบแล้วจะเป๋นสาวน้อยลอ เอ๊ะ มันจะเป๋นไปได้จะ เจ้ามณีจันตะเนี่ย ต้านตังหลาย ก็เกิดความสงสัย ก็เลยเอาไปแจ้น้ำ เอาไปลองหื้อใผ เอาลองหื้อแม่เปิ้นก่ะ ต้านตังหลาย เอาลองหื้อนางกองแสง โห นางกองแสงเป๋นสาวจี๋อายุ 15 เลย ต้านตังหลาย ป้ออุ๊ยนั้นอยู่ในเมือง โอ้ ป้ออุ๊ยเจ็บหัวเข่าก็หดหัวเข่าแหม หัวเข่าหายแหมเอกอะ เลยเอาหดคนตึงบ้านตึงเมืองเป๋นสาวจี๋ละอ่อน เป๋นละอ่อนละเอกไปหมด ต้านตังหลาย งามพิลี่พะล่อจากหน้าเหี่ยวหน้าย่นนี่นะ โอ้ ข่าวเรื่องนี้ก็ดังไปทั่วบ้านทั่วเมืองทั่วสารทิศเลยกะ คนตังหลายก็มาขอเปิ้งปะอาศัยเจ้ามณีจันตะ ต้านตังหลาย เจ้ามณีจันตะนะ หลังจากไปเอาเมียเปิ้นมาแล้วอะ เจ้ามณีจันตะก็ โอ้ บ้านเมืองหั้นจุ่มเย็น เจริญรุ่งเรือง ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย โอ้ หลังจากได้เอานางพรหมปานมาแล้ว เสิกตี้เกิดเมืองปาวินนั่นกะ อันนี้จดหมายกะ เจ้าเมืองปาวินจะส่งไปหื้อหลานเปิ้น ปะโธ่ เปิ้นปิ๊กมาเปิ้น 3 ปี๋อะ ต้านตังหลาย เนี่ย ธรรมเรื่องนี้มันก็จบตัดตี้นี่ เมืองปาวิน และเมืองปาราณสี และเจ้าเมืองวิเหหนครน่ะ จะเป๋นจาใด อาตมาภาพจะเจิญปี้น้องศรัทธาญาติโยม ต้านผู้ฟัง อี่ป้ออี่แม่ ตี้ติดต๋ามต๋ามตวยอาตมาภาพได้สดับฮับฟังธรรมพื้นเมืองเรื่องจื้อว่า มณีจันตะกุมารไขแสงผูกถ้วน 11 วันติ๊ดหน้าติ๊ดในก็จะจบแล้วเน่อ โดยต้านเจ้าภาพนั่นก็คือแม่เพน ขาวเตี้ย ได้ทำเป๋นเจ้าภาพกัณฑ์เตศน์อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงินจินาอิ ร่วมกับนายอเนก นางจินตนาพร ชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัย กาวิน ตี้เถิงแก่กรรมไป และเจ้าภาพธรรมทั้งหมดนั้นก็คือ แม่จันทร์เพ็ญ คำโพธา เปิ้นเป๋นเจ้าภาพธรรม หื้ออาตมาซื้อมาถวายอาตมาภาพ หื้อมาเตศน์ ได้ยินข่าวแม่สีดาก็จะซื้อมาหมดนะ จะปะอันยาวเน่อแม่สีดาเน่อ ก็จะเตศน์ต๋ามเจตนาศรัทธาญาติโยม อนุโมทนาศรัทธาต้านผู้ฟังเน่อ ก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาเพิ่มเติม ตังไลน์ก็ ต้าน ผอ. โรงเรียนสันติสุข อนุโมทนาสาธุ ไอ้โอ โอ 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 ช่างเหล็ก สุริรัตน์ เนี่ย อนุโมทนา นี่ก็ปู๊น อยู่ปู๊นดง บ้านอันนี้ตังเวียงป่าเป้า อนุโมทนา เป๋นภาษาอังกฤษ ตุ๊ลุงอ่านบ่ด้อยเน่อ เป๋นอ่านภาษาอังกฤษ แต่ผ่อฮูปนี่ก็ปอจ๋ำๆ อยู่ เออ เนาะ สุริรัตน์ เนี่ย เป๋นภาษาไทยอ่านว่าสุวงศ์เนี่ย สาธุ แต่ถ้าฟังอยู่ตี้ไหนก็สุริรัตน์ก็บอกตวยกั๋น ไอ้โอนี่ฮู้จัก อนุโมทนาสาธุ เอาละเน่อ ตั้งอกตั้งใจ๋ อี่ป้ออี่แม่ ฟังน้ำฟังธรรม จื้อว่า มณีจันตะกุมารไขแสงผูกถ้วน 11 เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถะโว ดูราสัปปุริสะตังหลาย จุ่งตั้งจงใจ๋ฟังยังมณีจันตะกุมารไขแสงผูกถ้วน 11 ฟังนิยายอันวิเศษจากห้องเหตุมณีจันตะ จักเหลียวปันกล่าวอ้างเถิงลูกหลานเต้าปาเวนเสวยธานีเมืองเตวราชเป๋นเจื้อจาติพญากุณฑาราชาว่าอั้น พญาต๋นนั้นนา ก็หันปกครองสถานเมืองใหญ่อยู่โอนเหนือใต้ตังมวล ข้าศึกปรากฏเมืองปู่ยังบ่ฮู้เรื่องใด เพราะอยู่ไก๋เขตห้องประเทศตอง อัยก๋านหมู่ตู่ต้านคนใจ๋ ได้ส่งข่าวหื้อไปบอกแก่ก๋านใจ๊เวลานาน 3 เดือน กำนันปลูกบ่อนป่าไม้ปอดี เจ้าบัดนี้จันตาปราบจกทาพญาสมด้วยก๋านจู่โจมมา ลี้พ้นหลั่งไหลปัน 3 วัน เต้าอั้นปาวินบ่เปื้อนปาน คนมรณะมวยลางบ่ตันมาจ้วย อัยก๋านได้ฮับสาวขานจากพญาปู่ฮู้ต๋ามอักษร หมู่เสนาน้อยใหญ่บอกเรื่องราว ตี้ปู่ได้ฟังในบัดนี้ ต้านอัยก๋านมีข้าศึกมาปราบ ได้ไปจ้วยปราบสงครามเสนา ฟังต๋ามต้านเต้าก็มีใจ๋อ้างอ้าวเหลือก๋าย เฮาเกิดมาจากต๊องป้อต๊องแม่บ่เกย หันสงครามครั้งนี้งามแต๊เล่า จักเข้าสู่ยุทธกรรมต่อโตยต๋ามตำฟัน เจ้าแผ่นดินลากุวิตาสั่งเสนาเร่งฮาวตี๋กองเป่า โยธาตุสิงกาไก๋ก็มาจุมนุมมา โดยปันเขาก็เร่งก๋านตันดาว เสียงเนือนเดาดังกุละโอนไหลโกดดังโอดโอดหลั่งไหลต๋ามต๋ามจุสนามกว้างเก้าเต็มท้องอ่าวตาดี 12 โขกเพนีไหลหลากเร่งยกทัพเมืองมา เปื้อไปจ้วยต๋นปู่หลังอยู่เมินนาน เตียวดงดันป่าไม้ไก๋แต๊ โยธา 3 เดือนไปเร่งจอดเถิงเมืองยอดโสนราชายกทัพปะลาเมืองใหญ่ โยธาเปิงปาวินต่างได้ยินเสียงเกิดก้องเสียงจาง เสียงคนไหลหลานต่างไหวหวั่นดังสนั่น โยธานึกว่าข้าศึกมาแถมเล่า อุ้มลูกเต้าหลานเหลนเซาะหาตี้ซ่อนอยู่บ่อนั้น ยกทัพสับสนทั่วดาวกุวิตาหลัน พญายกโยธาเร่งเข้าไปไว ต๋นปู่ฮับสารข่าวปู่เร่งตับสู่เตียวมากะออกละโอดเกิดก้องบัดนี้ ข้าศึกมีไหนเต้าก็จะไขบอกว่าพญาใหญ่มณีจันตายกทัพปิ๊กเมืองเก่า ปู่เล่าปิ๊กเมืองเกินนา พระบุญเรืองผู้นั้นไปกล่าวอ้างขันขวางเป๋นเจ้าจอมตายกใหญ่ลิปนก็มีหลาย มี 50 คนเก่งกล้ากำจังปาดติดดินเมืองปาวินของปู่บ่อาจอยู่ได้สักราย เต้าบุญภาย เก่งกล้าปราบแล้วกว่าขึ้นมา เต้าก็ฟังไขกำกำปู่มีใจ๋ห้าวอาจเหลือแรง ก๋ำลังแข็งอวดฮู้กับเจ้าปู่พญาสมว่าจักต๋ามใจ๋ตี้ตวยต๋ายเผียบเมืองใหญ่ปาราณสี หื้อหันฤทธิแห่งตั๋วข้าได้ตังหน้ายกทัพมาอันนักหนามาสู่พญาเจ้าปู่ว่าดูราหลานเฮย เจ้าอย่าใจ๋อันห้าวอาจอันตั๋วเจ้าแก่นเหนือภาย บ่มีคนใดสู้ได้ ปืนป้าใหญ่ปัตวีปู่ว่าดีหลานน้อยกั๋วเจื้อกำปู่โยธาแห่งเจ้าปิ๊กเมืองขึ้นสู่เมืองเหนือตี้อยู่ต๋ามกำปู่ กางดีบ่หื้อไปตี้ลบต่อเต้าหนอโปธากุณวิตาฟังเจ้ามานา ก้าวเหลือประมาณอดใจ๋อันใค่โสตับใค่ความปู่ว่าข้าบ่ยกทัพเตียวต๋ายยกทัพไปหาปางตะเมืองขวางตุ๊กผู้ใผ่บ่ฮู้เจยจมบัดนี้บ่ได้ขัดต่อสู้จักเป๋นอยู่ยินอาย ข้าศึกหลายบ่ต๋ายแล้วปาดบ่อาจขึ้นเมือง ส่วนพระบุญเรืองต๋นปู่ก็กล่าวว่าห้ามอยู่เถิงสามหน สี่หน ห้าหน เจ็ดหน กุอิตาหลานต๋นก็อวดกล้า มุ่งหน้ากาส่งความว่าต๋ามใจ๋ จาวปื๊นลุ่มฟ้าวแดนใต้ ขับบ่กั๋วใผสักคน ต๊าวสู่ต๊าวพญาสุเดวตา เอ็งก้าหลายนาดีๆ 32 หก ผู้นี้เดือดก๋านอดอดร้อนแต่ใจ๋ ก๋านรบจะอ่านแก่นกล้า ปื๊นฟ้านี้กูบ่กั๋วใผ ข้าจักไปรบหื้อได้ พญาสมห้ามไว้หลายหน บ่อาจห้ามหลานต๋นไว้ได้ กุเวนก็ถามอัญญาปู่ว่า มณีจันตาต๋นนั้นอายุเต้าใด สักปานใด ขอปู่จึงบอกเล่า ลิกเก่าประก๋านใด ป้อยมาย่ำเวียงใจ๋ต๋นปู่ หื้อแตกลู่เป๋นกระจุน บ่อาจสมควรแต่เล่า ส่วนปู่เจ้าอัญญาก๋านว่า พญาต๋นนั้นอายุราวๆ 30 ปี๋ ก๋ำลังมีมาก ปู่ได้หันจักเข้ามา 10 คน ใจ๋มาเก่งแต่ใผบ่อาจแป๊ยังมัน เอ็งกั๋นเอ็งเอาต๋น ต๋นต้านเป่าต้านลัน มันยังถอดถอนอาวุธ ฟันบ่เข้าแสนคม บ่อาจทนา กุวิตาฟังแล้ว กั๋วเอ็งบ่กั๋ว ปาจักไปตัดหัวหื้อได้ จักเหลือไว้แต่ดินกับน้ำ จักเมือเมืองวิน เอ็งปู่ฟังข่าวอยู่ไปหลัง หมู่เศรษฐาตังหลาย กำกล่าวอันอาวอาจ กุณวิตากึ๊ดใจ๋พญา จักแป๊ยังสงสัย ก้อยรอฟังไว้วันนา โสปนากุณวิตาราชา พญากุณวิตาราช ยกมือผาดวันตากับอำลาเจ้าต๋นปู่ ขึ้นสู่ทัพหลวงอันโยธาตังหลาย วันนั้นจุมนุมยังเสนามากเก่า อันเป๋นหัวเหล่าขุนพล ล้วนแต่เป๋นคนเก่งกล้า กล่าวกุมาราหมู่เสนาตังหลาย บัดนี้เต้าปู่อัญญาก๋านไปแป๊พญาต๋นนั้น เถิงเกตกำย่อมถวายเฮาตังหลาย มาอู้จ๋าสันใจ๋ ยกทัพป่าปิ๊กพอก หรือว่าไปบอกตุนจา เฮาไปเอาปาลาโดยง่าย ยามบัดนี้จันตาไปหนีไป ก็เอาปาราณสีเมืองใหญ่ไว้ ตื่นฟ้าองค์ตี๋นพญาวิน เอ็งกาบ่ปิ๊กปอขึ้นไป ด้วยเตจาเสนาตังหลาย ก็บ่มีใจ๋ปันเป๋นอื่น ยกละลื่นยังสงคราม เป๋นไปต๋ามใจ๋เอ็งเจ้าพญา ก็เล่าแผนก๋านหื้อเสนาฟัง ตี้เฮารบคราวนี้ ข้าศึกหลวงตี้เฮาลาวปวง ไว้ทัพใหญ่อันตายกปานาต๋ามก๋าย 10 เมืองไขว้ตังอัน เอาสมควรต๋ามเจ้าว่าแล้ว คุณบิดายกทัพ ยุทธาปาเมืองอำลา เข้าสู่ปากาปูด้วยวันไหว 30 วันโขกลงไหล ปานน้ำไหลลงดอย ปุ่งไปหมื่นฟ้า เสียงจังมาต๋ามตาง ลัดดงขวางป่าไม้ ปราบเมืองตังหลาย หยัดย้ายตางออด ได้ต้องจุมปูยกทัพ เผียวรอดเถิงเวียงหลวง คนตังหลายตึงมวล เผียวบ้านเมืองได้ เขียนหนังสือไปบอกเต้าพญา บัดนี้มหาต้านหวังจักสืบพันธุ์ไมตรี เป๋นธิบดีเมืองใหญ่ วิเตหะใหญ่นครนา รับเอาข้าเมืองมอบสมบัติเรือง เต้นแก้วแก่ข้าโดยดี เจ้าเป๋นใหญ่ไมตรีไปนา เต้าบ่สมควรยกทัพออกมาสู่ภายนอก ปราโยธาต่อสู้หื้อหลายและดี เจ้าธานีเป๋นหมู่เถิงซึ่งอันใจ๋ เปิดไขประตู๋คุณวิตาเข้าเวียง พักเปียงกำเปื้อย่อมแก่เจ้าคุณวิตา บ้านเมืองได้เอาอาจจักมาใหญ่โยธา ฟัดป่าเจียงกุณดาวิตาเป๋นโกดเลิศอา เมืองปูนแตกตนคนตังหลายอันมาก เป๋นดินเลือดนองอา แดงเต็มไปแล้วไปจากกูวิกุณตา ตุ๊กปาลาไปสยบโดยง่าย ต้านอยู่ไปโลนก่อนน้อมมา เป๋นบริวารตุ๊กสถานเมืองใหญ่ พับค่อยจุมปูหมู่ศัตรู๋ได้สู้ คุกข่าวคู่แก่กูแลนา เมืองใหญ่ต๋าปราบได้ขึ้นมา ลองปาต๋าตี๋นกูเป๋นเมืองขึ้นอยู่ ลุมปนไข่แต๋มบอดน้อยนับอันร้อยโขกเป๋นหนี้ ใจ๋เวดี 10 ปี๋ ควบเข้าตลาดทั่วตานี ยกทัพเมืองกาสีเต้าอั้นนั้นแล นครามีแตกน้อยใหญ่ บ่อาจได้สังขยา ประกอบ 101 ปราสาท เมืองใหญ่ตี้จักไก๋ เฮามีโสกุนตราจา พญาอินทราช ต๋นเป๋นอำนาจไว้เรือง ปราบยังเมืองต่างๆ นั่งแต้นแก้วตังปวง ทัพหลวงแห่งเจ้าเดือดก๋านอดอดเอาเอา พญา ขี้จังสงกรานต์เลิศกำเป๋นเทศน์ เลิกวิเศษโยธาไต่เต้า เดือดก๋านจังไปสาน ย่ำดงดานป่าไม้ เก๊าไม้ใหญ่ลู่เสียงจาง ฮ้องอยู่ทั่วไปสนอากาศ ล้นไหลโกดอย่างเตียวนา มวดดำอากาศ เต้าลาดเหลือหลาย กั๋นต้านตังหลาย และหนีนกไพลีป่าไม้อู้เก่า โยธาแห่งกุเวตาเล่งมาอันไว้เจ้า บัดนี้จันตะหน่อไต้ ข้าศึกใหญ่เหลือต๋า โยธามากหมู่เจ้า บ่อาจสังขยาสุดเจ้นหูเจ้นต๋าแลนา แต่ว่าเมืองกุเวตา เมืองเวตาราชเต้า เป๋นหลานเจ้าเมืองปวินตา ปราบแผ่นดินอุตตรเขต อวดวิเศษก๋ำลังใหญ่ พระภูบาลนา พญาปู่กุเวตา เมื่อเปิ้นมีสาระบอกกล่าวแก่ต้าน ออกหาวลิปนบ่ตันพระบาท อาฆาตตวยมาฮับสงกรานต์ใหญ่สมปานใหญ่เจ 11 ปี๋ ตลาดทอดดี เมืองรวมพลแลนา ลิปนนา นี่แหละออกหน่อพระฟังเสนา ตุนสาดังอ่าน กึ๊ดสอดดานจักเยียะสันใดจาง แปมีจยาศัตรูเป๋นแรก เปื้อสั่งไว้หมู่พลนอกปารา หื้อเข้าอยู่ในเวียงใจ๋ บ่หื้อได้สิบหาย ข้าศึกหลายง่ายลำ ขุดเซาะน้ำตังดา เปื้อหื้อคนในปาราได้ใจ๊ ศึกใหญ่ล้อมเป๋นปี๋ เข้าตังดีไว้ใจ๋ พระหน่อไต้ บัดนี้จันตาพิจารณา หื้อจัดแจ๋งต๋ามกำพ้อง บอกคนตังหลายกู้คนอยู่ในเมือง นั้นขุดสระน้ำใต้กำจุป๋าย หื้อคนตังหลายได้ใจ๊ จัดแจ๋งล้อมก๋ำแปงใหญ่กว้างใหญ่แน่นหนา ใจ๊หินผาตับก่อโยกา หน่อแอ่งอานะแลนา แล้วก็มีตึงปืนหมอกและเสนา มากกว้างแลนา หมู่เสนาน้อยใหญ่ พระหน่อไต้ จักกระทำสันใดก็ตุนสาและติดลา หมู่เสนาตังหลาย จักขอหื้อพระบาทไตรสมายกปัดนา ผู้ข้าน้อมกระทำมายำนอนนา ราชสารลากาสีเป๋นเก๊าตานีเมืองใหญ่ ผู้คนนาปุตตาเหมือนดังปิตาเกิดกล่าวบอกเรื่องกล่าวความดี ว่าเมืองปาราณสีเมืองลูก บัดนี้ถูกศัตรูยกทัพจูไหลหลาก โยธาอาขอหื้อมาจ้วยปองเขตปองอาณายาม หมู่เสนาเกิดยังสงสาร ไหว้สามตาราชภายจักนำสารไปทูลพระผู้บานนั้น ข้าศึกมันก็ขอบคันไหลมายก ติดตาคนจายจักออกไปได้ตังใดประก๋านนึ่ง ตังมันก็ไก่ขีดกั๋นอักษรสามต่างองค์ก๋านตาราช เอามัดขาดห้วยคอยังนกตั๋วนั้น แก่นมันพระเจียนเจ้าจอมปราขาวตุลานกเขกเต้าตั๋วเลิศ หน้าเมืองอันเหนือปานจูไปเรืองลายใจ๋ไปเมืองเมืองกาสี เอาใบลานตี้ห้วยคอถวายพญาเจ้าต๋นนั้นนา ส่วนเจ้ากุณานกเขกเต้าฮับกำเจ้าแห่งต๋นก็บินขึ้นอุ่นอากาศผลไปปานา ตั้งก๋ำลังข้ามป่าไม้ ตะวันตกต๋ามข้ามดอยป่าไม้ กิ๋นผละลูกไม้อิ่มต๊อง แล้วก็บินไปต๋ามอากาศแอ่งอ่อง บินอย่างใหญ่ 7 วันก็ไปเถิงเมืองกาสีนาคราช ไหว้เต้าธาตุก๋างปีกไหว้สามตี้ ยามนั้นพญากาสีธิราชอามาตย์หมู่เสนา ก๋ำลังอู้จ๋ากั๋นเล็งอ่านนกตั๋วนี้บินมาในปราสาทอาเปกพิวาทวันตา แล้วถามไถ่ดูราเสนาใหญ่น้อย ก็เอาสายตะเล็งผ่อนกตั๋วนั้น ปีกเปียกอ่างก้างขาปีกออกดังไว ก็มีลาบานลานห้อยนาอัศจรรย์ เป๋นนกสำคัญนา เลี้ยงไว้กำมาดลองถามดูเล่า ปัญญาก็จะดูรานกเขกเต่าตี้ไหน บินมาลวดปะลาตี้นี้ จุ่งกล่าวจี๊กระจ่าง ยามนั้นนกเขกเต่าก็ได้จา ถามยังตั๋วข้าอยู่ตี้บนเหนือด้านหัว ไพจอมปราปัตตราชราชาตั๋วบาท ตุข้าเป๋นพญาตั๋วใหญ่ จื้อว่ามณีจันตาเป๋นกษัตริย์ แก้วเมืองเหนือธานีปาราณสี พญากึ๊ดคิงใจ๋ เหตุว่ามีภัยศึกใหญ่ยกทัพปราโยธาบอดน้อยนับอันหลายร้อย เต้าไตรกสีไปจ้วยเวยเวย พระแต่ละพระผู้บานจึงกล่าวลวงอากาศ ยามนั้นเจ้ากสีเจ้าเมืองก็ขาดถ้อย นกน้อยก็ทูลลา พญาเจ้านั้นเล่งแต่ละเป๋นดังยกทัพ โตยปายนกฟังคำไก่หูก็พิวาทวันตา พญาบินไปสู่ห้องประเทศต๊องเมืองปาราณสี กสีพญากสีต๋นเป๋นใหญ่ นกวายภาพอาลาเจียจาปรุลาเสนาตังหลาย บัดนี้พระปนอดนามบัดนี้จันตราชผู้บานได้มีข่าวสารข่าวอ้าง เมืองมีศัตรูมาจุมนุมจุด แต่ทุกภาคตังไป เฮาตังหลายไป ไปจ้วยเตี้ยงจักมวยตึงต๋าย เตี้ยงจักสิบหายป่าว่างยามนั้น ได้ฟังปัญญาต๋นเป๋นเจ้าบอกเล่าเหตุก๋ารณ์ตุ๊กบ้านเมืองใหญ่ มณีจันตาก็พิวาทกราบอาบัติไท้ผู้ดาควรดีไปจ้วยแปร ปราบแก่ศัตรูพระบุญจู นั้นอาคณาต้านเจ้าก็ออกจากเมืองตังหลายกาสีวิราชแล้ว ก็นับนี้จักกล่าวเถิงคุณวิตายกทัพเตียวมา ใหญ่ล้อมเมืองตุงใจ๋ ปากสุดเจ้นหูเจ้นต๋า บ่อาจขนาดนับได้ ยกไต่ยังเมือง และนาละวาดนั้นฝั่งเสาใหญ่บางส่งเสียงดังเอิดเอิด เสนินกองตังแป๋งขัวยาง อิดนาจินป่าอาหาร และก็เรือกาดเข้าเนาะ นั้นก็มียิงธนูปายหื้อนายศอกหน้าอ้างยังมาหลายโกฏ เป๋นนาเสนาตังหลายเดือดกั๋นอดอดและนา ยามนั้นปานีจันตาได้กระตั้งรออยู่ นางทัพใหญ่จตุรงคาเสนาตังสี่จวนกั๋นเอาออกมาตวยหนี เมื่อลาปราสุรยาเองตาอาจใจ๋แข็งสิทธิ์ใจ๋คนแรง แต้มเล่าถือดาบเข้าป่า ยาวจะประมาณ 2 วาปายศอก เต้นนำนอกไปเวียงเปิดอาโยธา มณีจันตาไหลทางเข้าไปสู่ อ่านยังจะสานปุ้งขสายแล่นประสานงา ฟันกั๋นแลนาตะหมู่ตั๋วตกตาจางไล่ลอปานยกยูกั๋นแน่นแสนต่อจนกั๋นไปมา ดาบฟันดาบกั๋นมาเสียงเถิงดัง ทั่วป่าตี้หั้นแลนา สัพพะวงศาก็ต๋ายพร้อมนา โลกนี้เป๋นดังอี้มาบานเอาตั๋ว จันนาเป๋นใหญ่กึ๊ดไขว่บ่กึ๊ดเกื้อเปิง แต่มีตัณหาบาปบายคนอับตา คนตังหลายเดือดร้อน กึ๊ดย้อนกิเลสตัณหา พระราชาเป๋นหัวหน้า จุงไล่ฆ่าไล่ฟัน บ่เกยหันใบหน้า บ่เกยได้ด่าได้จา บ่เกยจักหันแต่ก่อน บ่เกยได้เดือดร้อนแข่งกั๋นมาป้อยมาฟัน บั่นฆ่าจีวิตขาดต๋าย ก็ปีติสังเวช มณีจันตะ กุมารนิติตังเตสนา มณีจันตะกุมารไขแสงผูกถ้วน 11 ก็บังคมสมเร็จเสด็จ เอ้า จบแล้วศรัทธาต้านตังหลาย ละยาวแต๊ๆ เนาะ เปื้อสนองศรัทธาญาติโยมตั้งใจ๋ลุกตั้งแต่เจ๊าเนาะ สำหรับน้ำธรรมกำสอนตี้อาตมาภาพเตสน์เป๋นมรดกธรรมกำเมือง จื้อว่ามณีจันตะกุมารไขแสงผูกถ้วน 11 ต้านเจ้าภาพเตสน์ในต๋อนเจ๊าก็มีแม่เพ็ญ แม่เพ็ญ ขาวเตี้ย ได้อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงินจินาอิ และนายอเดก นางจินดาพร ชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัยกวิน จบไป มา เถิงตี้ต้านตังหลายจะกล่าวเถิงเจ้าเมืองวิเทหนคร คือเจ้าโกวินทราชา ซึ่งเป๋นเจ้าเมืองตี้มีฤทธิ์มีเดชนักหนาปาป๊าน ปราบเมืองมาหลายตี้หลายตางต้านตังหลาย ได้หัวเมืองมาเป๋นลูกน้องนักหนาปาป๊าน ซึ่งเป๋นหลานปู่ของพระเจ้านครเมืองปาเวน ซึ่งเจ้าเมืองปาเวนก่อนตี้จะสู้รบกับไอ้เจ้าเมืองมณีจันตะเมืองปาราณสีคราวก่อนตี้มาสู้รบตบมือกั๋นตี้เรื่องเอาลูกสาวเปิ้นไป ก็ได้ส่งจดหมายไป เปื้อจดหมายไปเถิง 10 กว่าปี๋ต้านตังหลาย เมินเกิน เปิ้นปอปิ๊กบ้านปิ๊กเมืองกั๋นแล้ว โอ้ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เจ้าเมืองวิเทหนครเนี่ย โอ้ เป๋นคนตี้หัวดื้อเน่อ ชอบสู้รบตบมือ ชอบเข่นฆ่ากั๋น ยกทัพมาตี้เมืองปาเวนนครนะต้านตังหลาย มาถามเจ้าปู่เปิ้นเนี่ย ปู่ หมู่คนในเมืองวิเทหนครนะต้านตังหลาย ได้ยินเสียงสนั่นแบบว่า เออ ข้าศึกมาแล้ว พ่องคนก็อุ้มละอ่อน หนีหูซุกหูโซน เจ้าเมืองวิเทหนครนั่นน่ะ เจ้าเมืองโกวินทราชาน่ะก็ขี่ม้าขี่จ๊างเข้าไปในเมืองปาเวน ไปถามปู่เปิ้นน่ะ โอ้ ปู่ มีไหน ข้าศึกมีไหน ใผจื้ออะหยัง เจ้าเมืองปาเวนนครนั่นก็บอกว่า โอ้ บ่าเดี่ยวนี้นะ มันปราบปู่นั่นไปแล้วก็ เปิ้นปิ๊กบ้านปิ๊กเมืองไปแล้ว บ่ได้เป๋นอะหยังแล้ว เจ้าเมืองวิเทหนคร เจ้าโกวินทราชา เจ้าเมืองเนี่ย ต้านตังหลายก็ว่า โอ้ มันมกใด อายุมันน่ะ 30 เนี่ย ก็ต้านตังหลาย อี่ป้ออี่แม่ว่า โอ้ เฮาจะ ต้านนั้นบ่ต้องมาสู้แล้ว ปู่เปิ้นสอนต่างๆ นะ บอกตั้งเตื้อสองเตื้อ สามเตื้อ สี่เตื้อ เจ้าโกวินทราชา เจ้าเมืองวิเทหนครเนี่ย บ่ยอมต้านตังหลาย ชอบสู้รบตบมือ เป๋นคนหัวดื้อ หื้อเป๋นเจ้าเมืองเกเรพู้นเนาะ ชอบไปเข่นฆ่าคนตังหลายหื้อต๋ายกั๋น บ่ยอม เปิ้นว่าปิ๊กบ้านเหีย มันก็บ่ยอม ก็เลยปิ๊กไปถามหมู่เสนาอามาตย์ตี้มีก๋ำลังวังชาตี้เป๋นหัวหน้า บอกว่า เฮาจะปิ๊กบ้านเฮาก่อ หรือว่าจะไปเมืองปาราณสีเปื้อไปฆ่าเจ้ามณีจันตะ ไปรบเอาเมืองปาราณสีมาเป๋นเมืองขึ้นหื้อเมืองนึ่งเนี่ย เขาตนตังหลาย ต้านตังหลายก็หันดีหันงามกั๋นเนี่ย หันดีหันงามกั๋น หันดีหันงามกั๋น โอ้ ต้านตังหลาย ว่าจะไปเมืองปาราณสีก็ยกทัพไปก่ะ ปะโถ คนมันหลายเนาะ เสือสิงห์กระทิงแรดในฮูในป่าฮู เป๋นเจ้าเมืองโกวินทราชามาเป๋นเจ้าเมืองตี้นี้ละ ปู๊ ปากั๋นหนีหัวซุกหัวซน เหมือนกับคนเนี่ยก่ะต้านน่ะ หนีกั๋นหัวซุกหัวซนแล้วก่ะ ปะโถ หนีกั๋นไปคนตี้คนตางเลย อี่ป้ออี่แม่ตังหลาย 3 เดือน 3 เดือนนะ ไปพดเมืองปาราณสี แต่บ่เข้าเมืองเตื้อ คนตี้เปิ้นอยู่ต๋ามไฮ่ต๋ามสวน เปิ้นหันข้าศึกก็ฟั่งไปบอกหื้อเจ้าเมืองปาราณสี คือเจ้ามณีจันตะกุมาร ว่า โอ้ ทัพบ่าเดี่ยวนี้นะ มีข้าศึกยกทัพมาบ้านมาเมืองเฮาแล้วเน่อ เนี่ย บอก โอ้ นักแก่เน่อ ศึกนี้ศึกใหญ่ศึกหลวง แต่คนนักเว้ย นักเหง้า ถามมันว่านะต้าน เปิ้นว่าแหมอย่าง อาตมาภาพอู้เป๋นเมืองหื้ออี่ป้ออี่แม่เนาะ อาจ๋ารย์อี่ป้อ คนนักขนาดอะเนี่ย คนตี้ไปส่งข่าวหื้อกับเจ้ามณีจันตะ เจ้าเมืองปาราณสี เจ้าเมืองปาราณสีฮักบ้านฮักเมือง ฮักเปื้อนฮักฝูงล่ะ ฮักลูกฮักหลาน ฮักจาวเมืองก็ฮ้องจาวเมืองจาวบ้านตังหลาย เข้ามาอยู่ในเมืองหื้อหมด ปากั๋นสร้างก๋ำแปง สร้างก๋ำแปงใหญ่ๆ เปื้อป้องกั๋นบ่หื้อข้าศึกได้มา ปากั๋นขุดสระน้ำ เปื้อขุดสระน้ำกั๋น เปื้อเอาไว้กิ๋นในวันข้างหน้า กั๋วข้าศึกแวดเป๋นปี๋เป๋นปี๋ ต้านตังหลาย ส่วนเจ้าเมืองวิเทหนครเนี่ย ต้านตังหลาย ก็ไปล้อมเมืองได้เป๋นปี๋นะ เป๋นปี๋นะ เป๋นปี๋แล้วก็ส่งข่าวสารไปบอกหื้อเจ้ามณีจันตะบอกว่า ขอยกเมืองเนี่ยหื้อมันเหีย ต่างๆ นานา ต้านตังหลาย สะปะสะปาน โอ้ เจ้ามณีจันตะก็เลยกึ๊ดจะได้ ก็เลยส่งจดหมายไปตี้เมืองไว้แหม ตี้เมืองตี้ญาติๆ เปิ้น เมืองตี้เกยอยู่ตวยกั๋น เจ้าเมืองตั๋วปู๊นก็ตี้เป๋นเปื้อนตี้เป๋นเกยอยู่ตวยกั๋น ก็ยกทัพจะมาจ้วยต้านตังหลาย เนี่ย ยกทัพจะ ก่อนตี้เจ้าเมืองตี้จะเปื้อนของตี้เกยอยู่ตวยกั๋นเนี่ยจะยกทัพมาจ้วยนะ ต้าน เจ้ามณีจันตะนี่นะ ก็ยกทัพออกไปก่อน เปื้อจะไปปราบหื้อมันหนีเหียหน้อย ถือดาบตี้ยาวตี้เกยเอามาเนี่ย ต้านตังหลาย ถือดาบเปื้อจะไปสู้กับเจ้าวิตนวิ กุวิตนราชาเจ้าเมืองวิเทหนคร ออกมาก่ำลังโป้โธ่ ต้านตังหลาย จ๊างต่อจ๊าง คนต่อคน ฟันกั๋น เจ้ามณีจันตะก็บอกว่า โอ้ เจ้ากุวิตนราชา เฮาบ่เกยหันหน้ากั๋น เฮาบ่เกยได้ไปหื้อกั๋น ได้เจ็บช้ำน้ำใจ๋ เจ้าเถิงมายกมาอย่างอี้ สนทนาเถียงกั๋น เถียงกั๋นต่างๆ นานา ต้านตังหลาย ก็เนี่ย ธรรมเรื่องนี้เนี่ย ก็เลยมาจบตัดตี้นี่เน่อ แม่เพ็ญเขียว แม่เพ็ญขาวเตี้ย ธรรมเรื่องนี้ก็ตี้เจ้ามณีจันตะกับเจ้ากุวิตราชาเจ้าเมืองวิเทหนคร ก็ได้มาเถียงกั๋น ธรรมเรื่องนี้ก็จบ งวดหน้านี้เจ้าเมืองวิเทหนคร กุวิตราชานี่กับเจ้ามณีจันตะ และเจ้าเมืองแห่งอันนั้นจะมาจ้วยกั๋นจาใด จะเป๋นจาใด ใผจะเป๋นใผจะต๋ายนั้น อาตมาภาพก็บ่สามารถตี้จะอู้จะเตสน์ต่อไปได้ เพราะด้วยเวลาตี้เปิ้นได้จ๋ำกัดหื้อหมู่เฮาต้านตังหลาย อาตมาภาพก็เลยธรรมเรื่องนี้ก็จบโดยมีเจ้าภาพคือแม่เพ็ญขาวเตี้ย และนายอเนก ชัยกวิน หรือว่านางจิตราพร ชัยกวิน เป๋นเจ้าภาพในวันนี้ เปื้ออุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และนายอเนกนั้น ได้อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวิน ซึ่งเถิงแก่กรรมไป 62 อันหน้านั้นเฮาก้อยฟังแหมกำติ๊ดหน้าเนาะ จบตัดนี่นี่เน่อ ศรัทธาญาติโยม อาตมาภาพเหลือเวลาก็จะออกก่อนเวลาสักเล็กสักน้อย ประมาณ10 กว่านาทีจะเหลือเวลาไว้หื้อข่าวตางสถานี บ่าเดี่ยวนี้104 ถ้าจะนี้ไปแล้วก้าเนาะ ญาติโยมฟังแล้ว อยู่ใก้อยู่ไก๋รวมเลยเน่อ ใผตันก็โทร 0828857225 สะเมิงว่าจาใด ปี้น้องสะเมิง 0828857225 เอารวมเลย เอา ใผตันก็โทร เปิดโอกาสหื้อแล้ว เปิดโอกาสหื้อแล้ว ศรัทธาญาติโยม โอ้ วันคืนก่อนนั้นไปเตสน์ธรรมตี้บ้านหัวดงสารภี ศรัทธาเปิ้นก็ฟังนักเนาะ หรือว่าเฮาเป๋นคนใหม่เปิ้นบ่ฮู้จักนะ เปิ้นเลยฟังกั๋น ก็อนุโมทนาสาธุเน่อ ปี้น้องศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้อง ต้านผู้ฟังตังหลายก็โทรเข้ามาเน่อ อ้าว เปิดโอกาสหื้อโทรแล้ว อ้าว เปิดโอกาสหื้อโทรแล้ว อ้าว เปิดโอกาสหื้อโทรแล้ว ก็อนุโมทนาศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย 0828857225 เอ้า จะเป๋นสายใก้สายไก๋ เอ้า ลองฟังเนาะ ศรัทธาเนาะ เจริญปอน ไหว้สาเจ้าต้านพระครู ตี้ไหน วันนี้ศรัทธาเน่อ แม่ฟังอยู่ แม่อมรกั๋นนะ เจ้า ฟังตั้งแต่เปิ้นโทรกั๋นนะ อ๋อ ลูกหล้าน้อย เดี๋ยวไปงานขาวดำมา อ๋อ ขาวดำตี้ไหนแม่ เจียงแสนเจ้า โอ้ เจียงแสนก่อน เจ้า ทาดอยข้าง ปี้น้องทาดอยข้าง เจ้า โอ้ วันนี้ก็ฟังธรรมก็ใก้จะจบแล้วนะ ใก้จะจบแล้ว แต่ขอบคุณแม่เน่อ เจ้า ติดต๋ามต๋ามตวยเน่อ เจ้า เจ้า เจริญปอน แม่เป็นกำลังใจ๋พระครู ไหว้สาเจ้า เจริญปอน แม่อมร อ่ะ เจริญปอน ครับ ไหว้สาครับ อยู่ตี้ไหน นี่มาใหม่ แม่จ๋อง แม่จ๋อง ตำบลศรีวิชัยลี้ครับ แม่จ๋องแม่ ป้อ ครับ แม่จ๋อง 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 ลี้เนาะ ครับ ศรีวิชัย ป้อจื้อหยัง ป้อสุทนนั่นแหละครับ ตี้ป่วยติดเตียงอะ อ๋อ ป้อสุทน โอ้ เมินแล้วแน่ บ่หันโทรมาแน่ มันเพราะว่าสถานีลี้มันบ่ดีครับ ผมได้ฟังศรีวิชัย แม่ตื่นศรีวิชัยครับ อ๋อ บ่าเดี่ยวนี้ดีแล้วเนาะ เออ ฟังตี้แม่ตื่นศรีวิชัยนะครับ อ๋อ ของ สจ.วิอะ อ๋อ ได้ยินชัดเจนดีเนาะป้อเนาะ ป้อสุทน ครับ ครับ ชัดเจนดีครับ ฟังกี่โมง ฟังตั้งแต่5 โมงแล้วครับ อ๋อ ฟังแล้วม่วนก่อ โอ้ มันมีอกสลดใจ๋ดีครับ ใจ๋ดีตี้ฟังธรรมอะ เออ ยินดีเด้อป้อเน่อ ครับ เจริญปอนเน่อป้อเน่อ ครับผม ไหว้สาครับ เจริญปอน โอ้ เนี่ย แม่ทองว่าจะได้ ได้ยินก่อแม่ทอง ลี้ ลี้ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่เพ็ญเน่อ เออ แม่เพ็ญขาวเตี้ย น่ะ ชัดเจนเน่อ เออ ชัดเจนได้ยินแล้วเนาะ เจ้า ขอบคุณนักๆ เด้อ ขอบคุณต้านพระครูเด้อ เออ เจริญปอนเน่อ เจริญปอนเน่อ แม่เพ็ญเน่อ เจ้า เจริญปอน เจริญปอน อ้าว คนน้อย คนน้อย อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่เหลียว อยู่บ้านโป่งน้อง แม่รัตนาเจ้า เออ ผิด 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 แม่หยังก่อ แม่รัตนาเจ้า แม่รัตนาเนี่ย แต่มา เกยโทรมาหารัตนา โทรเจ้า แม่รัตนา แม่อีตี้นะเจ้า อยู่ตี้ไหน แม่ป้อบุญธรรม ป้อบุญธรรม อ๋อ ป้อบุญธรรมนะ อ๋อ ก่ำลังโทรครั้งแรกเนี่ย ก็ได้ยินเสียงวันนี้แหละ อ๋อ สบายดีก่อเจ้า สบายดี สบายดีนะแม่รัตนาเน่อ แม่รัตดาเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า เจริญปอน โป่งน้อง เจริญปอน เจริญปอน หั้น ฟังวิทยุเน่อ เจริญปอน อ้าว คนน้อย คนน้อย อ้าว ฟังวิทยุแม่ เจริญปอน ฟัง ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่เหลียว อยู่บ้านโป่งน้อง แม่รัตนาเจ้า เออ บ่ใจ้ อ่ะ เอาใหม่ ใหม่ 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 แม่รัตนาเจ้า อ่ะ เจริญปอน ไหว้สาครับ ท่านพระครู โอ้ อันนี้น่าน ป้อหนาน ป้อหนาน ครับ ป้อหนานประเสริฐ ป้อหนานแดง อำเภอละงายนะครับ ติดตามรับฟังประจ๋ำตลอดครับ เออ ยินดีป้อหนานเน่อ ครับ ฟังแล้วก็ม่วนอกม่วนใจ๋ดี เข้าอกเข้าใจ๋ดีครับ บุญรักษาป้อหนานเน่อเนาะ ครับ ก๋ำลังใจ๋ท่านครู ขอครูอยู่ดีมีสุข อายุมั่นยืนยาวนะครับเด้อ เจริญปอนเนาะป้อหนานเนาะ ครับ เจริญปอน ป้อหนานประเสริฐน่าน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ่ะ แม่สุแก้ว แม่สุแก้ว เจ้า ฟังอยู่เน่อ วันนี้เข้าลาหน่อยแต่ ประมาณ 4 โมง 5 โมงแต่ อันนี้เข้าลาหน่อย เผื่อเปิ้นลุกเนาะ เจ้า ยินดีนะแม่เน่อ เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ เจริญปอน เอ้า มาติ๊กๆ เอา เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้ออุ๊ยบุญตัน ฟังอยู่ตลอดเน่อ ฟังอยู่ตลอดเนาะ แต่เจ๊าละมา เออ ยินดีนะป้อเน่อ เปิ้นว่าสายใก้เอาต๋อนนี้ เฮาก็เอาต๋อนนี้เนาะ อันนี้กะ เออ ยินดีป้อเน่อ เกรงใจ๋หากั๋นนะท่านเนาะ เจริญปอนนะป้อเนาะ ไหว้สานะท่านเน่อ เออ เจริญปอน อันนี้ศูนย์กั๋นแล้ว อ้าว เจริญปอน เจริญปอน ว่าจะได้ เจ้า ท่านพระครู ฟังอยู่ อันนี้ แม่หยัง จ๋ำบ่ได้อะ เจ้า ฮะ แม่แสนพรหม แม่ทัด แม่ทัด แม่ทัดแสนพรหม ว่าจะได้ ว่าเดี๋ยวสบายดีหรือยัง เจ้า มันก็อัน เออ เรื่องดีนะ อัน เออ เอาไปนอก บุญรักษานะแม่เน่อ แม่ทัดเน่อ เจ้า บุญรักษาเน่อ เจ้า สาธุ เออ เจริญปอน แสนพรหม เจริญปอน ไหว้สาเจ้าท่านพระครู เอ๊ะ อันนี้น่ะ หลีกะหาเนาะ แม่คำปาน บ้านเราสันปิงเจ้า เออ แม่คำปาน นึกว่าหลี แม่คำปาน แม่คำปาน ว่าจะได้แม่ ฟัง 5 โมงนะครับ เออ แม่คำปาน ฟัง 5 โมงมาแล้วเนาะ ขอบคุณนะแม่เน่อ เจ้า ฟังแล้วสบายอกสบายใจ๋นี่ท่าน เออ ยินดีตี้หื้อก๋ำลังใจ๋อาตมาภาพมาโดยตลอดเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า นี่นอนตี้ไหน แม่หลวงกะเนี่ย จากสันสลี บ้านสันสลี เวียงป่าเป้า โอ้ เจ้า ผิดแหมบ่หั้น เอาไปจื้อละ แม่สันสลี สันสลี อยู่ตางเวียงป่าเป้าเนาะ สันสลี เจ้า ผม ก๋ำลังใจ๋ท่านพระครูอยู่นะเจ้า เออ ฟัง สัน เจ้า เวียงป่าเป้า ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ ปี้น้องเวียงป่าเป้าขนาดแน่นอยู่ เจริญปอน เออ มันเรื่องใหม่อะเนาะ วันนี้เนาะ ใจ้กะ เออ ป้าจ้อย เรื่องมณีจันตะ ใจ้จะจบแล้ว อยู่ตี้ไหน อุบาสกอยู่ตี้ไหน อยู่หางดงครับ หางดง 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 บ้านยางปวน หางดง บ้านยางปวน หมู่ 6 ตำบลหนองแก้ว โอ้ หางดง ป้อฟังเมินแล้วกะ เมินแล้วครับ เอ๊ะ บ่เกยได้อู้กั๋นเตื้อนี่ ครับ ก่ำลังโทรครั้งแรก ก่ำลังโทรครั้งแรก เออ ป้อฟัง เออ ฟังตังนี้เมินเลยกะ ครับ ฟังบ่ได้โทรบ่ได้เนาะ เออ บ่ได้โทรบ่ได้ครับ อ๋อ อายุป้อเต้าใดยังฟังธรรมเนาะ คาถาเลย 65 ครับ โอ้ 65 อนุโมทนาป้อนักๆ เน่อ ตี้ยังฟัง ครับ อาตมาเนาะ ป้อก็ฟังเน่อป้อเน่อ อาตมาวันๆ ติดน่ะเน่อ ครับ บุญรักษาป้อเน่อ ฟัง เออ ครับ บุญรักษาเนาะ ครับผม เจริญปอน บ้านหางดง บ้านยางปวง หมู่ 6 เจริญปอน ไหว้สาเจ้า หั้น อันนี้ผาย ใช่ สามเมื่อเจ้าแล้ว ท่านพระครู โอ้ แม่บัวเขียว เจ้า แม่บัวเขียว แต่ว่าแม่บัวเขียวโทรมา อาตมาอยู่บ้านศพเน่อ อ๋อ บ่ได้รับเนาะ เออ บ่ได้รับอะ เพราะอยู่บ้านศพ เจ้า ฮับบ่ได้ ตุ๊เจ้าเต๋ม อ๋อ อยากจะทำบุญมันก็บ่ได้หาใผไปสักคน เออ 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 บ่เป๋นหยัง บ่าเดี่ยวบนดอยเปิดได้ยัง ฮะ ขึ้นได้หรือยัง ขึ้นหยังบ่ ขึ้นได้แล้ว ขึ้นได้แล้วเนาะ เออ เจ้า ถ้ามีโอกาสจะแวบไปเน่อ จ้า ฮ้อนก่อ ฮ้อนก่อ หนาวอยู่นะเจ้า หนาวอยู่เนาะ เอาเบอร์เก่าแล้วเนาะ เบอร์เก่าแล้วเนาะ เจ้า เออ บุญรักษาเน่อแม่เน่อ เจ้า อนุโมทนา เจริญปอน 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 เจ้า กราบไหว้สาเจ้าท่านพระครู หั้น อันนี้ตี้ไหนฮะ ยองสันทรายดอยแดงเจ้า สันทรายดอยแดง เอ๊ะ อันนี้เกย ต้องฝายดอยแดงเจ้า เออ ต้องฝายดอยแดงเนาะ แม่หยังฮะ ดอยแดง แม่สายพิณ เออ แม่สายพิณ โอ้ เมินแล้วนะ แม่สายพิณ ดอยแดง จ๋ำเสียงบ่ได้ฮะ ก็โทรหลายเตื้อแล้วมันบ่ตันเปิ้นเนาะ บ่ตันเปิ้นแล้ว แม่ไปไหนวันนี้ วันนี้ก็ คงจะอยู่บ้านนะเจ้า เพราะว่าตะวันงานบ้านจำบุญรักษาแม่สายพิณนะ เออ ตี้ยังติดต๋ามต๋ามตวยนะ เจ้า ฟังตลอดเน้อ บุญรักษาแม่เน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน อ้าว โอ้ 082 885 7225 082 เอามาใหม่เนาะ อันนี้มันกวนกั๋น อ่านมา มา เอา กำลังจะโทรศัพท์ อ่ะ เจริญปอน เจ้า แม่สาเจ้า ท่านพระครู แม่เหลียว แม่นก่อ แม่เหลียว เจ้า ฟังผิดแต๊ เออ เนี่ย เสียง แม่ ติดแล้วก็ฟังโตโซบ่ตอนเจ้า ท่านพระครู เออ ฟังเหมือนเดิมแหละเด้อ ฟังเหมือนเดิมเนาะ กะตะกี้ต๊อก เจ้า สองคนสามคนได้ยินก่อ เจ้า เออ น้องจาย น้องจายก็ว่าฟังด้วยบ่โทรเด้อ เออ น้องบ่โทร น้อยโทรบ่ตอนอีก เออ เจ้า ฟังกู้คนละเจ้า ฝากของแม่หื้อแม่อุ๊ยเขานักๆ เน้อ ฝากบุญไปเลย เจ้า ไปไหว้สาเจ้า น้องโค ฟัง เจริญ ติดละเด้อ กู้ต๋นกู้องค์โตย เจริญปอนนะแม่เน้อ เจ้า เจริญปอน เอ้า จะจบสายแล้วเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้า อยู่ตี้ไหน อัน อยู่แม่ อัน กดตะกี้อะ สายแรกก็บ่ได้ฟัง น่านเมื่อไกแม่ อันนี้แม่นอยู่น่านแม่นก่อ แม่นี่หยังก็อยู่ แม่พระครูประจ๋ำอยู่แม่จ้ะ อยู่เมืองฟูเนี่ยก่ะ เออ เมืองฟู กดตะกี้อะ เมื่อท่านบอกว่าสายแรกมัน เปิดโทรแล้วอะ โอ้ แม่ กดบ่ได้ท่านว่า เสียงจ๋ำ มันเสียงมันคล้ายๆ กับอันเมืองฟู แม่จันจิรานั่นก่ะเนี่ย แม่นี่หยัง แม่ศรีจันทร์ แม่สิงห์จันทร์กะ โอ้ เจ้า ฮะ จ๋ำผิดฮะ สิงห์จันทร์ เจ้า มันหลาย เจ้า มันหลาย ขอบคุณนะแม่เน้อ ตี้ยังโทรหาเน้อ เจ้า ปี้น้องเมืองฟูมีหยังก็เอิ้นมาเน้อ เจ้า เจริญปอน อ้อ บุญเข้ามา เอามา เจริญปอน ไหว้สาเจ้า บ้านดงหานาดเจ้า ดงหานาดกะ ดงหานาดเจ้า ดงหานาดนะแม่เนาะ เจ้า จอมตอง แม่หยังฮะเนี่ย แม่สุแก้วเจ้า ตี้จังไปตัวอุแลเจ้า โอ้ แม่สุแก้ว โอ้ ดีละตี้โทรมาหาอาตมา เอ้า ก่ำลังได้ยินบ่าเดี่ยว แม่โทรมา มาได้ก็บ่ตันเปิ้นสักเตี้ย เออ วันนี้ตันแล้วเนาะ เจ้า วันนี้ตัน วันนี้ตันละ ขอบคุณอนุโมทนาแม่สุแก้วนะ เจ้า ยังฟังอยู่เด้อ เออ เจ้า เจริญปอน โอ้ อี้ ผอ. เปิ้นยิ้มละ อ่ะ เจริญปอน เจริญปอน แล้วจะปิดแล้วนะ กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่ขมูล อยู่เวียงกะหลง ตำบลเวียงกะหลง อำเภอเวียงป่าเป้าเจ้า โอ้ แม่ขมูล ดอนจันทน์ ดอนจันทน์นะแม่เนาะ เจ้า อ๋อ ได้ฟังพระครูมาหลายติ๊ดแล้วเจ้า อ๋อ แม่ขมูลดอนจันทน์ เจ้า เอาไว้ขยบบ่ดี อัน ถ่านหมดเจ้า ถ่านหมด อ๋อ เจ้า มันจะได้ฟังก็ม่วนนะท่านเนาะ เออ น่าก็ยินดีแม่ แม่ขมูลดอนจันทน์ แม่อยู่ดอนจันทน์ฮะเนาะ เจ้า อยู่ดอนจันทน์นะกะ เออ ยินดีแม่เน้อ เจ้า กราบไหว้สาเจ้า เอ้า ขอไปสายสุดท้าย เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อันนี้แม่หลวงแม่นก่อ เวียงป่าเป้าเจ้า โอ้ วัดต่ำเจ้า อ้า ผิดว่ะ อันนี้แห้งต๋ามแม่ขมูลเหมือนกั๋น เจ้า ฮะ มันเหมือนเสียงฮะ อันนี้กี้ก็ขมูล เจ้า อยู่แม่ฟังอยู่เน่อ แห้งต๋าม ยินดีนะแม่เน่อ เจ้า ยินดี อยู่แม่ฟังต้านเทศน์อยู่ ยินดี เอ้า นั่นแม่ เจ้า บอกให้ กราบไหว้สา เจริญปอน เจ้า เอา เจริญปอน เอา ปวดแขนแล้วเน่อ ต้านพระครูเจ้า อยู่ตี้ไหน แม่หลาย โอ้ โทรเจ้ามา เปิดสายใหม่แล้วบ่ได้ บ่ได้ เดี๋ยวนี้แม่ โอ้ ยินดีแม่หลายเน่อ สายสุดท้ายพอดีแม่ เจ้า ยินดีเน่อ เจริญ บุญนักบุญหนาเนาะ อันโทรหาละเจ้า เอ้า ปอกั๋นเนาะ จินตพรเนาะแม่เนาะ เจ้า ไม่หมดเวลา เอ้า นี่ หมดเวลาแล้วเน่อ ศรัทธาญาติโยม ขอสุมาอภัยตี้โทรมาแล้ว อาตมาภาพก็จะได้นำรายการมรดกธรรมกำเมืองธรรมะยามเจ๊า นั้นจบลงตี้อี้ก่อน ขอทวนสายกับแม่อามร ทาดอยข้าง แม่ อยู่ตี้ศรีวิชัย แม่จ้อง ลุงสุทน แม่เพนขาวเตี้ย แม่รัตดาวัน ป้อบุญธรรมแล้วเนาะ น่าน ป้านันประเสริฐ แม่สุขแก้ว ป้อบุญตาน แม่ทัดแสนพรหม แม่คำปาน เหล่าสันปิง สารสี ดงหางนาฏ หมู่ตี้ 6เนาะ หรือว่าปุ้น หมู่ตี้ 6 หางดง ก็แต่อายุ แม่บัวเขียว ดอยแดน แม่สายพิน แม่แก้ว แม่เหลียว เมืองฟู แม่สิงห์จันทร์ ดงหางนาฏ แม่สุขแก้ว แม่ขมูล ดอนจาน แม่ขมูล อันนี้เนาะ ศรัทธาญาติโยมเนาะ ก็ได้กั๋น ได้โทรเข้ามาหาอาตมาภาพ ขออนุโมทนา วันนี้เวลามันก็จะหมดจะซ้อยละ ศรัทธาญาติโยมเนาะ ความจริงเขาอยู่กับศรัทธาเปาะเถิง8 โมงวะเนาะ อนุโมทนากับโยมพัทธิดา พรหมมินทร์ ตี้เข้ามาตางเฟซ และก็แม่ดวงเดือน แม่ดวงเดือนเนาะ ก็ปุ้นโยมเปิ้นฟังอยู่สระบุรีเน่อ อนุโมทนาสาธุ ก็ขอสุมาอภัยตี้ โยมมริวรรณ กายทอฝัน ตางมุ่งตนเปิ้นเนาะ โอ้ นักลอเนี่ย โยมทองคำ ที่วงคำ แม่จิรพันธ์ โมป้อ อ๋อ แม่จิรพันธ์ โมป้อ แม่ โยมจันทา คำมูล แม่วิไล แสนศรี โยมวิไล แสนศรี นวลสิริเขียว หินเขียว อนุโมทนาสาธุเน่อ อันนี้อ่านบ่ได้นี่ น้องมิกให้อ่านได้ก้า เน้นมิกเนี่ย เป๋นภาษาอังกฤษเนี่ย เน้นมิกว่าอ่านบ่ได้ลอ ตั๋วนี้อ่านบ่ได้ เน้นมิกก็ใค่หัวหั้น ก็ขอบคุณปี้น้องศรัทธาญาติโยมเน่อ อาตมาภาพก็ขอนำรายก๋าน มรดกธรรมกำเมืองนี้ จากบรรดาป้อออกแม่ออกปี้น้องศรัทธาญาติโยม ทุกท่านทุกคนตี้ได้เปิดเครื่องวิทยุฮับฟัง ตี้ติดต๋ามต๋ามตวยอาตมาภาพมา ติ๊ดหน้าก็จะปิ๊กไปตี้เก่านะ ตี๋ 4เน่อ ศรัทธาญาติโยมเตรียมไว้เน่อ วันนี้เปิ้นหื้อลองงวดนี้บ่ได้ ปิ๊กหน้าตี๋ 4 สัญญาณมาละ ปิ๊กหน้าเป๋นตี๋ 4เหมือนเก่า ปิ๊กไปตี้เก่า ก็อนุโมทนากับโยมแม่เพ็ญขาเตี้ย และโยมนายอเนก นางจินตาพร ชัยกวินเน่อ ตี้เป๋นเจ้าภาพ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อแม่เพ็ญเน่อ เอาปอนเมืองเนาะแม่เพ็ญเนาะ เอาปอนเมืองเนาะ เอาปอนเมือง เอาเตรียมน้ำหยาดแล้วแม่เพ็ญ เอาเตรียมน้ำหยาด ไอ้อเนกเตรียมน้ำหยาดตวย เอาเตรียมน้ำหยาด เอาเตรียมน้ำหยาดเรียบร้อยแล้ว เอ้า แม่เพ็ญจะเตรียมน้ำหยาดแล้วหั้น แม่เพ็ญคนสู้ชีวิต เอาตรวจน้ำ ยะถาวะริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง หุนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นวัน เดือน 5 แฮม 11 ค่ำ ก็มาลอดเติงเติงในตีฆากะละบัดนี้ ยามนี้ก็หมายมีศรัทธาแม่เพ็ญขาวเตี้ย และนายอเนก นางจินตนาพร ชัยกวิน เป๋นเกล้าพร้อมด้วยศรัทธาได้ตกแต่งน้อมมายังบุปผาราชา ดอกดอกไม้มาปู๋จา เอาพระธรรมเตสนาจื้อว่ามณีจันตะกุมารไขแสงผูกถ้วน 11 เพื่อจะทำบุญอุทิศส่งกุศลหื้อกับแม่เงินจีนาอิ และอุทิศส่งกุศลหื้อกับป้อสอนชัยกวินตี้เถิงแก่กรรมมรณภาพไปสู่โลกไปหน้า ตี้ได้วางจิตวางใจ๋และอารมณ์อาลัยยังตุ้มภัยตังสี่ แม้นว่าไปสุดวิสัยไปบ่รอดบ่เติงเติงในตี้คากาละบัดนี้ ยามนี้ก็ดี หื้อเขานั้นได้ฮับได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ได้ดี ยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆรตัง หิตายะ สัทธานะโส กัปปติโส ยะติ ธัมโม ทัสสิโต เปตนะปูชา จะกตา อุลาลา พลัญจะ ภิกขุมนุปปาทินัง ตุมหิ ปุญญัง ปะสุตัง อนัปปกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง